Aduh. Kyo. Aduh. Dan kupanggil teman-temanku. Lui belacan. Lui belacan mau. Benar deh. 中橋。走呀啷，去呀啷，𠊎買燒酒一大罌，買落海，買回來，𠊎決毋爽。啊，食了啦。這公魚子，公魚子拿來中橋。香。你兜知了無啊？這鹹菜哪會鹹菜不？荷蘭樹葉哪會滷鹹菜啊？𠊎不太會轉。叮叮當，叮叮當。離開天津黑暗。叮叮當，叮叮當，離開天津黑暗。做也冷，去也冷，𠊎買燒酒一大甕。喂，無人komentar啊，komen佢講。買螺蟹，買海螺，𠊎割毋生。公子啊，哪會講？Siapa yang mau? Siapa yang ingin gagal dalam cinta? Hati jadi benci. Semua karena cinta. 忒鹹咯。講到masak个sapi。公子變牛肉啊！Padahal咧公子啊，jadi講咧masak个sapi變牛肉變啊。鹹鹹个，忒鹹過頭，落忒多，落忒多个法律。落忒多个法律啊，頂毋起，恁樣个光頭。鹹啊，用力酸結个。放力racun呢，放力酸結，放力racun落去。呀，強了。很老啊，佢。這belacan、山椒子、公子、奶醬。你無見人曉，無見人曉搣啊講。像你兜細細把刀子，這兜過了，這兜花羅筆尾兜佢搞知，佢搞好搣來食。這兜用个細把刀子，該拿弄花羅筆尾兜啦。零分明，啥自家食得買咯。Padahal這練好食東西贏啲。無komentar出咯，無人komen做咩啊？Komen个，kalau係講個人來得紅包个komen个。個人愛得紅包，愛勤勤live，愛勤勤komen。盡量這風啊！愛落水，無落水。你喜歡講oli嘛？想要oli膏。𠊎變垃圾食垃圾肥。搞爛手腳啊！哪樣滷先好食？你係食鹹菜咧，就食了。來曬乾，曬乾放到該，該好咪鹽，鹽窟，來滷，來淋个。你來用一toples鹹咪咪，鹹有sekitar 5日樣有好食。無放多鹽。你係荷蘭豬汁啊？來滷像滷鹹菜樣。無買有當別人都叫到，無買哦，無買閒啊。佢兜Messenger个新聞，新聞也弄過，弄過，無理弄過。真多人來問，也另外還也開个問來回。有三隻，有三隻𠊎就回佢。𠊎講佢聽，𠊎係話搞啊，樣對應處搞啊。你都叫人弄過無買閒个講，無閒。無買閒，無用時間好恁多好立啊。你乜知，年輕節到啊。𠊎講毋閒呢，叫乜買毋閒呢。佢問𠊎，乜買又毋閒呢。𠊎無變，無變，變啥？上下做賊，上下都愛做賊，上愛去攬狗，上愛去撬瓦廊，上愛去偷毛fit，偷腳車，偷仔，根本𠊎乜買樣啦。啊，偷菜咯。用袂有樣，𠊎係話。你講一個用點常識，𠊎點belacan，比方山椒子，還有蒜來拍有蒜哩，本本，食到，食到開眼笑笑。佮佢咧裝佢碗咧，裝佢盤食啊，摎炒胡蘿蔔樣。辣欸。會無出comment哦。暗先試哦，翻到未咧下背哦。翻到一個一條翻咧，無comment出啊。翻到咯，一個一條啊，翻去。恁好食東西乜搣到變無食啊。Sebenarnya恁好食，不過搣忒多masako，變恁鹹，所以乜較難食啊，較難食啊。強一強，就恁忒鹹。放滴酒落去。啊，這个強哦啦。你對啥時間來食得買啊？Karena佢kan毋識食，佢毋知。真正難買啊！香，啊，了香。這一下倒了，先倒忒多masako。這慢慢香。啊。無出komentar哦。你無出komentar都上下先無了，知道沒有？無komentar出了。Seolah-olah這叫啥錄到，這叫啥錄到，自家都無讀書个人樣形啊。Seolah-olah叫啥錄到吧，自家毋識字个人樣，那padahal吧，無komentar出。該叫啥錄到，自家吧，樣無？自家叫啥錄到，自家恁驚，叫啥了自家樣形啊。你龍哥曉驚，你這兜樣个細細把剁子，這兜樣个花羅碧妹都樣形。這兜个三叔老精都樣，哎，你龍哥曉驚，你有啥了你龍哥？你了了，𠊎過年𠊎還分你紅包啊？有兜佢做啥？𠊎个你不頭，jadi所以𠊎个妹，頭先𠊎个你不頭，jadi𠊎个朋友講喂，用，你就食酒好用，係吧？今日這半年全部坐到無食酒啊。講恁多，恁多無食，賰自家好用。哦，係啊。Jadi，買啥買啥用，買啥買啥用，無食酒，買啥買啥無食酒啊，看你無食酒。哦，佢講，有啥無食酒，佢死了咯，佢死了咯。愛死應該無想食到樣啦，意思來講。佢買啥買啥無食酒了樣，買啥買啥無加加咧咧，意思講，意思講佢變臭啊，樣啦，對。無食酒了。Padahal apa？係untuk𠊎啦，佢kan awalnya佢kan恁食酒个人樣啦。啥佢無食，佢變了哈。Berarti佢kan愛死哦，佢無想食到樣啊。變性了啊。有兜煙juga無薄，煙juga無薄了啊。有兜𠊎朋友咧。酒juga無食哦，飯juga少搞。Untuk飯aja都少搞，你想呢？Tapi照𠊎來看係，係照𠊎來看，酒無食，煙都無薄了，飯都少搞啊。你想佢，該人生到在這世界上哇，有麼个意思个樣啊？Jadi，像自家係一隻社會上个人，在這世界啦，muka bumi啦。第一，自家會搞到有飯來，飯會搞到來樣哈。因係講有人啊啦，有人會當然係分自家啦，kalau分自家無薄煙个人啦，自家都還會撿起來，撿起來燒分佢看个樣啦。兩萬講燒分佢看，ya, dikarenakan佢當分自家，自家都menghargai佢分自家个東西个樣啦。Kalau分自家毋有薄煙个人樣啦。你看頭先kan，當條煙个，薄煙个，嘎嘎个燒煙kan。燒煙出，𠊎个个薄煙啦吼。Jadi namanya咧煙个東西，biasa朋友家哈。有無？𠊎無薄煙咯。Tapi sebenarnya个係有那paksa樣。還無一個kan，還無一個，一個basa-basi，還無一個basa-basi tawaran樣哈。Jadi，自家juga毋係講愛喊佢減，kalau係佢減juga，佢減juga毋會做麼个。Tapi係講佢無減，𠊎juga省一條煙恁樣啦。Sebenarnya東西係有來省，因為省來省去，該juga係平恁樣啦。Tapi佢kan講佢juga，講佢無麼有出了，意思有講佢都愛變咯啦哈，愛變一隻人來樣啦。Mungkin kan dikarenakan佢有番婆了，有番婆了樣啦。啊，這係有開兩個faktor。Sebenarnya，佢kan講出个話，酒佢juga無食，煙juga無薄了，朋友aja無麼个交了啦。無麼个出去尋朋友哦。Tapi係照𠊎來想，係講照𠊎來想呢，這都有兩個faktor哦。這個faktor，yang pertama，kemungkinan besar，這等等差毋多內容个生事啦，含內容隻家庭肚个，mungkin佢係驚佢屋下人來嘛，kena kan就分婆了哈。Jadi係講照𠊎來想，有麼意思呢？樣做人，做大人啊樣咧，自家好好驚，tapi看有麼个驚著。他無驚哪會驚呢？意思講哦，hanya karena交到一隻番婆，交到一隻番婆，segala sesuatu harus，apakah自家harus愛拿來忘記就一樣啦。Apakah segala sesuatu itu harus dilepaskan dan juga dilupakan karena hanya karena statusnya sudah berumah tangga. Cuma kan ini樣形有各人各人思想，各人各人个腦屎樣啦，對。係照𠊎來想嘛，該𠊎想樣，該𠊎想，𠊎想啦，itu mempunyai pemikiran yang sangat dangkal樣。有麼个𠊎想kawan？頭來第一，頭來第一，自家會交一隻番婆啦，交一隻番婆。Itu didasari一個差毋多，一個感情來个，感情來。過了，該第一sebenarnya愛尋一隻，尋一隻差毋多membuahi樣membuahi，還無這个mencari一個keturunan。你交番婆kan mencari keturunan。過了了，untuk來bertanggung jawab dan juga menafkahi樣。Tapi bukan untuk takuti樣啦。Jadi sebenarnya𠊎想个人个腦屎樣啦，𠊎想个人个腦屎樣啦。𠊎看佢講話話，sudah樣形無，lain-lain樣形啦。Jadi𠊎知道啊，𠊎知道，你知道上下，哈，朋友个自家都到，都你等做人都。Yang perlu kamu takuti itu bukan istri kamu. Yang perlu kita takuti itu orang tua kita. Yang perlu kita takuti itu Tuhan, yang mana. 這𠊎問你先，kawan。這話係你管若屋下，係你管若屋下，也係若番婆管屋下樣，也係你做一隻家長啊，到自家番婆樣。這有兜人恁生氣哦。Cuman ya，自家hanya講生氣話啦，anggap講生氣話。Kalau tapi係𠊎樣啦，kalau係𠊎，𠊎个tujuan udah pasti樣。𠊎也不太會沒錯，karena tujuan pasti了。有兜人佢出一下，佢番婆喊佢，靠前佢，喊佢轉，幾下時先佢轉。Berarti kan yang ini lah. Itu yang disebut dengan manusia yang hidup di bawah selangkangan ini yang mana. 佢番婆靠前佢，你毋愛，還吂轉啊，有賣店哦，就先佢分人轉。冤枉哦，那個。冤枉哦，那個這種人仰般生這世界裡个。麼个生，仰般做人呢？𠊎就想到往擺𠊎還細之時候，𠊎還細之時候，𠊎姆惜𠊎啦，這像該樣。意思，往擺自家還細，自家阿姆，講你搞啊來，你毋會轉來樣，樣啦。但自家跟你毋知，真細啊。Mungkin rata-rata 10斤過啦吼，用紙鷂樣。Sampai跈个妹子人都，叫講妹子人都拄條索樣啦。Sampai跈鼓勵樣啊。打个番人仔咧，你知打番人仔啊，啊，無麼東西。往擺人咧用打番人仔啦。𠊎就努到，往擺還細細樣形。Jadi，𠊎跟去溫澤，頭先𠊎去埔頭，jadi買毒酒，𠊎个係，jadi三四儕啊。該一隻都還有食，該一隻還有食，jadi該隻juga，佢其實juga係有發脾氣个人咯，其實做bengkel个人樣。Jadi，上下，這個努到啊，你好買死苦，樣个啦。你好買死苦做一隻人，做到變啊樣形。Jadi，你會來驚啊樣呢？你會來分人樣管，管到你會，你開，你係老，你開tekanan樣。你係一個tekanan ya, yang sulit untuk diungkapkan樣啊。Cuman佢係講，聽講𠊎都知了樣。你莫無騙𠊎樣，該意思講落啦。你無騙𠊎，bahasanya你都講你毋會食酒了樣啊。Padahal你莫會食樣，佢食樣啦，cuman佢驚。無一個佢轉去，佢驚个番婆，鼻到臭酒味樣，鼻到臭酒味，mungkin會分个番婆罵atau打樣，自家毋知啊，分个番婆都罵都打樣，自家就毋知。Atau mungkin佢剝了个條煙，佢笑个，佢轉去分个番婆鼻到臭煙味樣。用佢變臭了。啊，就咧，你仰會話，佢就會佮自家講。佢就會佮𠊎來講，你莫講臭了會話。Sebenarnya你毋使jelaskan，毋會聽話，你莫講你無食酒了樣。佢心肝肚啊，佢心肝肚sebenarnya會食，tapi佢還有想開樣啊。有想一開，想一開，該下个dampak konflik樣个，个dampak个konflik樣啊。Jadi佢尾佢吂講笑啊，佢尾佢吂講笑。𠊎看該人个面貌，該个情形，該个口中講出个口話樣呢。Di situ吧，恁多一個rahasia樣呢，cuman自家毋係講愛知樣呢。你吧毋使騙𠊎樣呢。該你講恁多啊，你吧騙了你自家單儕，你騙𠊎毋到。你問𠊎話，上了天堂搵石頭花个人了樣啊。該只係話，自家共下坐啊，𠊎想起真話，𠊎想起真該只係話，𠊎佮你共下坐樣。𠊎佮你坐，𠊎佮你發話，tapi𠊎上搵天堂搵石頭个人了樣。Jadi佢都話，分人管个人樣啊，分人管个人樣。Hanya karena to，一個status bahwasanya sudah menikah樣啊。你講𠊎也攏，毋係哦，明年𠊎朋友家，頭先，𠊎頭先𠊎做生意轉啊，時間無請我哩。𠊎還係用个biasa sabun，用搓搓，用抽抽下，抽抽下，無用刷。但係人个東西恁脆个，你好買辛苦，恁樣做。Jadi，這个世界上嘛，untuk分你menikmati這隻hidup恁樣啦。這傷痛啦。分你來menikmati這隻hidup，menghirup這个udara，過了了，mencari pengalaman yang luas樣啦，mencari pengalaman yang luas, sehingga hal-hal yang tidak kita ketahui, kita bisa belajar dari situ,樣。Jangan hanya karena kita ini sudah menikah, lalu akhirnya itu ibaratkan kita ini hidup di dalam sangkar gitu. Untuk apa kita hidup di dunia ini kalau tidak mempunyai sebuah kebebasan, ya? 你想想看啊，kebebasan, tetapi jika kebebasan tujuannya untuk baik, ya. 無特分bebas. Tetapi jika kebebasan, ya, jika kebebasan, kita ini mempunyai hak untuk bebas. Kalau kebebasan itu tujuannya untuk baik, ya. Ya. 像這人樣啦，𠊎講啦，像這人樣。佢生到了，佢生到樣形啊，佢生到分人管啊樣，佢生到吧，佢毋係管人，佢分人管。Kalau个時候咯，𠊎知道个，佢也愛有个無用batasi个，佢也愛有个無用batasi个。Sehingga話，自家做，自家尋食个人樣啦，係自家尋食个人樣形，自家尋食个人，分人家persempit自家gerakan个樣。你問自家腳步啦，自家个愛行到10步个啦，愛行到10步。Tapi一日吧，你還愛行到3步樣。等你行到3步樣呢，這个perjalanan你愛行到位去。這條路，這條路線你愛行到位去，你愛看到位去樣。Dia sebenarnya untuk kedua-keduanya yang ini. 做人个番婆juga毋使要驚老公个樣，做老公juga毋使要驚番婆个樣。有兜人kan驚好驚，無哪驚，毋係哪驚啊。Cuma自家愛哪hormati，愛哪hargai，毋使要哪驚。自家吧有了解个人呢，自家吧hanya離開ikatan的，離開ikatan untuk來saling menghargai, menghormati。毋係哪驚啊。Cuma𠊎吧毋曉menjelaskan分人，毋曉menjelaskan分𠊎个朋友樣形的。Karena𠊎像𠊎jelaskan分你，mungkin吧，該佢面對自家高把个樣啦。Tapi係講𠊎，untuk𠊎來想，人講哦，講無兩句話，又一下別來看。𠊎講你做麼个大頭路，毋係點，看下別講無一兩句話看下別，tapi𠊎吧sebenarnya𠊎知个樣，𠊎知个樣。你看佢點鐘聲个樣啦。無使个坐到9點半就會轉个樣。哎喲，那個，真真个，這裡的這，這樣形，你兩般來做人，知道？你係佢个愛坐久啊，你頭先啊，𠊎就个一嘟食酒樣啦。𠊎做个先生哦，𠊎做个先生教佢讀書樣啊。𠊎做个先生啊，教佢讀書啊。𠊎洗啦，个腦屎个筋都在一條條啦，𠊎呢挷就出來啊。个筋一條條个呢，哪用个白筋去浸，浸了用个細牙刷子樣刷淨刷淨个。知道啊，知道𠊎愛開放个腦，正个人了，正个人啊。但係自家家己做事，自家家己做事用。正事吂做好，用佢轉哦。Tetapi𠊎juga毋會做麼个樣个，ya biasalah樣吼。Di situ吧，人係有騙𠊎了樣。Karena𠊎吧，𠊎好講个，較較善人呀，𠊎較較善人啦。人係善分𠊎聽樣个意思啦。𠊎較較善人呢，較較善人个tingkatan呀，𠊎hanya下佢一鴨子樣。較善人啊。該你講出來，你吂講笑，吂个知笑哦。因為到了，因為人會騙人啊，毋會騙人啊。𠊎帶你看，看佢个bahasa，佢个bahasa tubuh，佢个gerakan个樣呢，佢个口中講出來个，我聽，佢个目珠，佢氣了，我頭到一樣个都還得知。人會騙人啊，毋會騙人嘛，𠊎看佢無心嘛，看識。佢無心了，佢就saling kontak咯，kontak咯目珠，目珠kontak咯腦屎，目珠了kontak腦屎，腦屎kontak口中樣，佢相隨kontak，kontak咯了，成個隔離个無心了，變一個bahasa tubuh樣，佢个bahasa tubuh啊，人騙人个，毋會騙人嘛。看識个樣啊。該自家都好講，𠊎較較善人了，𠊎下善人一鴨，那位咧洋人biasa你，biasa叫啥細𠊎善公啦，berarti𠊎跟善人阿公嘛，你兩個係善𠊎哈，你兩個係善𠊎，tapi𠊎係毋係有untuk來tekan人，喊你个𠊎忠直來講。Kalau你喊，𠊎喊你忠直个𠊎講，一個keadaan kan毋會rubah，一個keadaan aja。Hakikatan sa rubah，佢个jalan hidup，佢个pola pikir樣。Kadang-kadang人愛成功進步啊，愛靠自家單儕。你愛rubah你个人，rubah你nasib啊，juga靠自家單儕。像个人恁樣做啊，該兩萬曉樣，兩萬曉做人，該毋好，你毋好。所以呢，像上下自家，無擺自家細細啦吼，講自家還細細。自家个爺哀罵自家，自家真感恩佢吼，真感恩佢。佢打自家bahkan上下日都打佢姆都樣。自家阿爸罵自家，頭那鼓梆梆啊。到尾今晡日又鬥人樣呢，搞隻番婆樣，搞到一隻番婆。分番婆來管樣，分个番婆來管樣。𠊎係毋係喊你到啥毋好，𠊎喊你啥，𠊎个話講出來咧，毋係講喊你啥毋好驚番婆，驚好驚，看兩般个驚。啊，驚無理無由啊！啊，驚無理無由，你兩般做人啊。老公juga可能驚，像番婆人juga愛hormat，毋係驚啊，愛hormati啊。毋需要untuk拿來驚。做番婆人就个係，番婆人自家kan做人个番婆，毋需要驚老公，老公驚有用心啊。你都知了不行。自家看到還冤枉啊！你兩個人生在這世界上，也無驚佢心驚，他人老死心死啊，人老死啊。你問到佢叫啥，叫啥用啥？講話的，知道麼講落來。你先講，你先講。Tapi收尾吧。做到屋下。那个分我下靠田裡，網紅表演講，人忙个路咯，真真个。你把，你還看到啊啥？這个有多朋友了就安生氣哦。像啥像你當愛像愛那眼底个posisi哦呢？你做愛做你，愛被人嚇亂死个樣。做人嚇亂死死个樣，牙無理無招啊！所以頭先自家講，袂講，sekarang hidup kamu. Dulu kita itu seperti burung, bisa terbang di atas awan, mempunyai sepasang mata, dan mempunyai pandangan yang begitu luas dan jauh, yang ini. Mempunyai sepasang kaki, cengkeraman yang kuat, ya. Likin punya lah. 完全乜走也律超，走也律忒，吊嘴啊，吊嘴啊，吊嘴啊，烏超走啊律忒啊，乜熱啊，斷超。Hanya dikarenakan 頭起隻家庭，起家庭memang重要。起家庭，乜一個keutuhan juga penting. Tetapi吧，人嘛，kalau hanya ketit, hanya karena這樣形个masalah，你無夠salah。你會搣自家个rezeki都terhambat juga terhalang ya. 明明个人愛分你，分你一個機會樣啊，atau rezeki樣啊。自家都得毋到，dikarenakan自家都dibatasi个時間。Cuman mungkin佢時間毋像𠊎樣啦。像佢像𠊎，mungkin𠊎juga毋曉像佢樣啊。Ya maklum lah ya. Juga恁樣講了吼，係佢像𠊎，𠊎像佢，mungkin𠊎juga像佢樣个posisi啊。今晡日𠊎曉樣講話，tapi𠊎kan毋係像佢樣个。𠊎曉樣講話，你無𠊎毋係像佢啊，佢juga毋曉像𠊎樣。Karena這個，這sebenarnya這牙驚啊，係無牙驚啊？牙驚itu sebuah tindakan yang bodoh樣。Jadi yang kita tindakan yang karena dia sih memang menghargai dan menghormati. Itu sebuah tindakan yang bodoh. Bodoh樣。Dia沒kasih sayang。你乜一個，你乜一個講到menjaga一個keutuhan樣啊。人menjaga這个keutuhan，你也像𠊎biasa做事樣，biasa跟阿毛，跟udah有5點零，但朋友个敲電話，佢講，自家出去啊，搣啊个車頭樣，𢯭手𠊎啊。Jadi karena kan自家kan有朋友，朋友樣曉用湊自家，喊自家話，著無係啊？正下自家做分2點，愛天光正下做得，做幾好。𠊎朋友kan正車頭个。Ali dit ada，Ali dit ada樣啊，係講bagi𠊎啦，kalau bagi𠊎啦。𠊎kan毋係，𠊎status kan毋係講正車頭个人，𠊎做las，做這兜Puncak，做這兜從化，做這兜門个人kan。Tetapi𠊎上下，𠊎無麼有个機會好好，仰般生事這下啊，這下untuk朋友个喊到𠊎啦，𠊎 selalu 曉去，曉去因為𠊎愛sambilan飯盒樣。飯盒，kalau selain dari盒吧，佢喊自家吧，毋係講啪啪做樣啦。Selain dari得到經驗，鐳都還有得到kan。像有兜人像佢misalnya佢kan驚个嘛，驚到佢番婆，講佢个時間啊，佢行吧，到幾多點佢就會轉咯，佢番婆就下靠天，ataupun也寄信分佢。你無看時間，時間幾多點哦，你還吂轉喲。像𠊎呢，𠊎都有alasan好untuk來應。你啊，𠊎吂轉嘛，毋係買東西。𠊎就為了到你嘛，為了到你，為了到番婆，為了到細伙。恁樣啦，係𠊎啦，kalau𠊎个posisi來，𠊎都買好買死苦，係無啦？生講無辦法，還个毋知會得路死買水上啊，生毋知會奶買夫會水啊，甲人變豬了个意思係哇。Jadi自家吧，tujuan自家吧，tujuan untuk baik个。Karena kan自家毋係講恁有个人，毋係講恁有个人，juga毋係有个人啦，自家kan istilahnya terbuka樣講話啦。𠊎毋係有个人啦，jadi𠊎愛做。啊，自家kan日晡頭做，啊，日時頭都還愛做啦，日時頭做，啊，日晡頭還愛做。Karena自家，過了自家這兜啦，像佢樣啦，𠊎應該有講佢買啥買啥。Jadi生啊，自家kan喊人做一輪事樣，做一輪事，加个時間一到，番婆一靠天，又講佢轉咯，無時毋得啊。Jadi mungkin kan下把个番婆會毋知，兩萬兩萬兩萬，自家毋知啦吼。這下，這下自家講起，講起樣啦。Mungkin，這樣个人嘛恁無用个。這講起恁樣个人恁無用，兩萬講起恁無用。Apakah該下，今日，若番婆講，無準，無準若爸个屋那樣，misalkan，apakah佢曉turuti樣？Apakah佢juga聽樣呢？啊，這兜係講佢做事這兜呢，這个先做，講佢做事這兜。一做做做做做做，到時間一到佢敢生个人轉呢。你死啊！Jadi佢爸分佢番婆講，佢教我番婆咧，佢毋係立隻家庭个，佢毋係立隻家庭，佢毋係管佢番婆細伙个，佢毋係管佢番婆細伙，佢頂多管啊嘛。該時喊到，喊到咧，orang yang sudah berkeluarga, tetapi hidupnya bukan di dunia. Dia hidup di bawah selangkangan,喊到。你知？佢生到毋係在這世界啊。佢个生痛咧，你知阿妹生講，該腳皮罅个，腳皮罅脣个夾到樣啊。像𠊎係恁樣啦。假如𠊎呢，𠊎有，這個有離婚婆，𠊎都有細婆。𠊎話，untuk來mendidik，mendidik。𠊎毋需要喊你驚𠊎，𠊎毋需要喊𠊎婚婆驚𠊎。𠊎juga毋需要驚佢。Bahkan𠊎細婆一定喊佢莫驚𠊎。毋係𠊎喊佢，𠊎毋需要佢驚𠊎啊。Tetapi話𠊎，𠊎話喊佢menghargai𠊎，喊佢menghormati，menghormati𠊎，因為𠊎話佢爸樣个啦。𠊎毋需要佢驚𠊎嘛，你莫驚𠊎，因為你話𠊎倈嘛。𠊎juga你毋需要驚𠊎，因為你𠊎婚婆樣个啦。你小孩講呢，你呢都會驚樣呢。無擺𠊎兜儕共下食酒，共下食酒。啊，往擺啊，往擺𠊎還無養過時啊。啊，三五百，三，買一五百，都買一個老酒啊。你使酒跟都做個老个。上下都買雞一千，上下都買魚一千。Padahal佢話，padahal佢往擺佢係，memang係講仰都食酒樣啦。佢juga係恁慣食酒个人。這下，自家交一隻婚婆，係menaruh一個harapan supaya kehidupan kita jauh lebih baik，無kawan哈。過了自家有隻keturunan dan juga di balik itu kehidupan kita itu lebih baik. Namun講lebih baik. Jadi自家做个衫褲會垃圾忒，有婚婆會佮自家洗。過了了，自家吧，後生到，都有得有隻位所，都分自家停妥了。像無養過跟阿妹都可以睡樣，有隻kediaman yang Botak Tampalak ada pesan kalau你datang，你datang咩？Sekali佢愛打你。𠊎講你聽講，該愛打𠊎个人啊，𠊎都還，該都還奉獻村啊，還奉獻村。該叫愛變化，毋知叫千年啊，該叫曉，正曉變隻人啊。該打𠊎人啊，愛打𠊎人有了，tapi還奉獻村啊。愛變化到該毋知幾多代啊。到該佢一下變化到毋知幾多代人嘛，𠊎無這世界了。𠊎翻出過世哦。𠊎翻出過世。Jadi佢把尋毋到𠊎來打了樣。該打𠊎人呢，吂出世去。該打𠊎人啊，佢都還吂生人，還奉獻村啊。你識看過奉獻村啊？你个Singkawang哪個愛分？愛出，愛分，巴拉打死。Sebenarnya人死啦，打死个，啊都死忒，啊都擔心死。該生生个日子到了，人死怎麼呢？人死都melepaskan一個penderitaan嘛，你相信嗎？一個perjalanan dan penderitaan，佢melepaskan ka。因為到佢還生个之時候，你無看見人家快樂啊？你無看見人家多鐳啊？多鐳人是juga恁menderita个。你看見人家多鐳樣呢？佢有鐳人，佢做大頭路，atau開大PT啦，佢juga恁痛苦个人，佢吂講過佢有快樂个。因為做麼？因為佢睡覺目啊，還無安樂。睡一覺目呢，都還無安樂。食餐飯啊呢，食餐飯呢，都還無安樂。惡對死都還，惡對死个呢，都還無恁容易个樣。你想个？Jadi𠊎講人个死咧，佢udah melepaskan。所以𠊎在這世界上，𠊎講hari ini adalah hari terakhir untuk diri saya。佢兜儕思想恁樣想啊。佢兜儕想哦，𠊎做麼个𠊎會恁樣講話啊？Padahal佢兜儕無想到𠊎講出來个arti樣。佢kan hanya simak dari kata-kata樣。像𠊎恁樣講話kan, hari ini adalah hari terakhir saya樣。Lo Hai Pin udah dicari tambalan. Lo Hai Pin dicari tambalan, ya. 𠊎 hanya yang menyampaikan 阿龍親啊，毋會講Tampalak。閻羅王來見𠊎，𠊎都還無驚佢啊。阿龍親啊，毋會講hanya一隻Tampalak樣。該閻羅王啦，來見𠊎啊，𠊎都還無驚佢。Bahkan該个malaikat pencabut nyawa aja，佢來見𠊎啊，𠊎都還無驚佢。你驚佢做麼个呢？你驚佢做麼个呢？有麼个alasan好untuk分𠊎驚？Apakah𠊎愁佢有鐳？有兜人kan，這个hidup penuh dengan這个kekhawatiran樣。Kalau𠊎嘛，𠊎行這个menikmati這个jalan hidup个樣呢。𠊎吧毋像佢兜儕了，𠊎又毋像你兜儕了。毋係seolah-olah𠊎有樣，毋係seolah-olah karena𠊎有。Karena𠊎吧看破了在這世界啦。𠊎本事看到佢破了樣啦。該人啊，𠊎本事看到佢破手了，破手。你兩萬來搣𠊎啦？你用麼个cara啦？你兩萬hadapi𠊎？你吂，希望𠊎kan，你吂佮𠊎講話，你kan吂知事樣。Karena自家吧毋識sekemuka樣，你吂識sekemuka，你還恁樣講。Sedangkan今下𠊎還恁講你聽啦。毋會講hanya一隻若个拉過來尋𠊎。該閻羅王尋𠊎，正𠊎像𠊎毋會走去。Udah。該bahkan該个malaikat pencabut nyawa也來尋𠊎，正𠊎毋會走去。𠊎走去做麼个呢？𠊎走去做麼个呢？你jago kandang di luar, nggak, di luar nggak berani, nggak. Masih. 𠊎乜懶鬼，𠊎，你講𠊎 jago di dalam kandang, sebenarnya你恁salah，仰講話。𠊎乜懶鬼，𠊎乜jago个人，𠊎 hanya biasa-biasa aja。你無合个 jago 人來尋𠊎，你只有 masa jago，你無个 jago 人來尋𠊎 aja 樣。Karena 你kan，你个 persepsi 樣，你个 persepsi，你想出來，你得出樣个話啦，該係你个 persepsi 話講，該毋係𠊎講出來話話。Tetapi 𠊎 kan 恁樣講，該 masa 來尋𠊎，𠊎就毋會驚佢樣。毋過一隻 Tampalak，該 Prabowo 來尋𠊎，𠊎就毋會驚佢，驚佢做咩啊？到佢來尋𠊎，berarti 𠊎厲害人啊。到 Prabowo 來尋𠊎，berarti 𠊎厲害人啊。該 Tampalak 佢來尋𠊎，𠊎驚佢做咩啊？該閻羅王來尋𠊎，𠊎都還無驚佢啊。Tampalak bilang kalau kimo ta tobo tak lungki, nggak bisa tidur. Ayo, kawan. 𠊎 sebenarnya 𠊎 毋會恁多講 Tampalak 了。𠊎 毋會講恁多來兩班講佢。因為𠊎知道了，𠊎知道，𠊎點樣講佢，juga 毋係个路樣啊。自家講佢恁壞，belum tentu 自家恁好樣啊。自家毋好 hanya 曉 menghakimi 一隻人，毋好 hanya 曉 eksekusi 一隻人啊。Jadi kita ini hanya bisa menilai, melihat keburukan seseorang. Namun kita tidak bisa menilai diri kita sendiri seberapa baiknya diri kita untuk orang lain, 恁樣啊。但有兜人，有兜人呢，有兜人佢 hanya 曉看到，看到人个錯處，看到人个壞處。能夠係講，能夠係講，講啊嘴，講啊臉，𠊎毋會，係呀。𠊎 maklumi，𠊎 maklumi 這阿叔啊。Karena saya berpikir，你都就呀，恁樣阿叔，叔呀，karena kan 你阿叔，你kan係𠊎龍哥个人呀。𠊎，berarti 𠊎 anggap 你一隻細老弟啦吼，𠊎 anggap 你一隻細老弟。你曉講到，能夠你曉講，講到，講啊嘴，講啊臉，呀，你爸也乜係有分你讀書。Tetapi你嘴巴無讀書樣，你嘴無讀書樣。你爸也乜呢？有分你讀書，tapi你嘴無讀書樣。Inilah gambaran，這人呢，佢个bahasa呢，就係个gambaran樣。Bahwasanya orang mempunyai pendidikan yang tinggi, belum tentu lisannya itu ada sekolahnya. Jadi, lamun講lisan啊，講，毋係batu nisan啊，講，batu nisan該係鐵个咧，人个筆記个咧。Lisan咧，係無口話个，口中个咧。有兜人咧，佢嘴無讀書个，係講佢客家話咧，佢嘴話無讀書个。佢人有讀書，tapi佢嘴無讀書个。你都走啫，𠊎memang走啫，𠊎走啫，𠊎毋係走仙，𠊎毋係走鬼樣啊。你講𠊎走啫，哎呀，你無咧，你个pendapat，你講𠊎走啫，又个毋會做麼个。你問，你這komen𠊎，格格𠊎立很啊，過格格𠊎識人走樣，格格𠊎識人走。Jadi𠊎，你用你來，𠊎kan毋會salah。你用你來，𠊎都毋會salah。Buta agama. Meh, nama. Buta. Dong, kalau你palak你SKY，你會kabur無？毋使走。𠊎毋使走kabur啊。𠊎毋使走kabur啊。你有一隻Tampalak，𠊎毋使走kabur。因為到Tampalak咧，毋係polisi啊。Tampalak毋係警察啊。𠊎毋使走kabur咧，因為𠊎都毋係做賊个人啊。過了咧，Tampalak咧，佢都毋係kasat narkoba，𠊎毋係bandar narkoba樣。Jadi𠊎毋使走kabur，𠊎毋使走驚佢，𠊎毋使走看到佢就走个樣。你知𠊎頭那分人家剁下到啦，分人家鋸下到啊，分人家剁下到啦。啊，該𠊎都毋知哦呐。Kalau untuk hanya佢selagi人啊，佢selagi人，masalah來尋𠊎个，𠊎都毋曉走个。𠊎毋曉走个，𠊎毋係講騙你个，kawan。因為𠊎知个人類東西啦，𠊎知人類東西啦。Karena saya tahu manusia itu hanya sebatas segelintir, segelintir seperti debu itu. 𠊎毋使用，因為𠊎知啊，𠊎知人啊。Manusia itu hanya segelintir debu. Dan juga manusia itu seperti tetesan embun gitu. Itu摎一點露水樣，人啊。Jadi𠊎看个人啊，𠊎看个人，𠊎係毋係難人嘛？𠊎看个人都udah biasa了樣。這世界吧，𠊎menghafal這个世界啦。𠊎吧udah係講untuk這HP啦，untuk𠊎腦屎啦。像這kan𠊎用這个RAM 4个啦。𠊎吧lebih dari RAM 4个樣。你吧毋使要講𠊎聽，兩班兩班你問𠊎會驚麼儕麼儕樣無啦？𠊎毋係尋人搶劫，𠊎毋係做賊个人。𠊎毋係narapidana，𠊎毋係bandar narkoba，𠊎無有一個tindakan anarkis tu terhadap siapapun，𠊎吧毋會驚。你無喊佢打𠊎啊？你無喊佢剁忒𠊎啊？你無喊佢燙𠊎啊？你喊佢燙𠊎啊？Tapi你無喊𠊎燙你啊？你喊佢燙𠊎啊？你看你敢？你就無喊𠊎燙你啊？Tapi你喊𠊎燙你的，該你分𠊎燙𠊎咯，無搞。因為你喊𠊎，你喊𠊎，你這兩儕，兩儕兩對面樣講話啦。你敢打佢無？𠊎敢打佢啊？𠊎變小人一張刀咧，你問𠊎敢貼佢無？敢貼佢啊？你喊𠊎，係你無喊𠊎，𠊎敢啊？單儕你牽兩儕兩對面，兩儕來兩對面樣啦。Asal你一下喊𠊎，𠊎langsung敢啊。因為𠊎有隻jiwa啦，毋像人个jiwa樣个啦，毋像有儕腦屎樣。𠊎毋像有儕腦屎樣呢。Asal係你langsung講𠊎聽啦，𠊎langsung愛laksanakan个樣啊。𠊎laksanakan，你因為咧，因為到咧，毋係𠊎愛啦，tapi你perintah𠊎樣啊。你喊𠊎sudah kamu izinkan个樣啊。你毋係garang，毋係garang。你kan你樣形，你𠊎kan甲你樣，這个東西，你敢打𠊎無樣？你攏敢打你？你敢問𠊎敢無？你打𠊎哦。等你用喊𠊎了，𠊎毋曉無melaksanakan啊。Bahkan係講，apalagi你拿細刀分𠊎了，你敢簽𠊎無用啊？你敢簽𠊎無用啊？你敢問𠊎敢無？但係你也用問𠊎了，𠊎都敢啊。𠊎都敢啊。你毋相信，你masa你毋怕來。Bahkan毋識bersalah个𠊎人啊。因為𠊎有隻腦屎咧berbeda个你兜儕。𠊎毋敢啊，你毋敢啊。因為我說你毋敢。這係一個penderitaan嘛。這係一個penderitaan呢。Penderitaan。每一人都有樣腦屎。你別𠊎行得出，𠊎行出腦屎吧，毋重要晒。你無salah吧講？你無看𠊎用力你講話嘛？𠊎毋係講騙你个。你係你拿分𠊎裝細刀樣呢？你問𠊎樣呢？你問𠊎，asal你無問𠊎。你問𠊎，𠊎敢簽你無樣呢？你簽𠊎啊，𠊎敢簽落去哦。係你無用問𠊎啦，𠊎敢啊。係你無用問𠊎啦，𠊎都毋敢啊。𠊎有隻腦屎啦，berbeda个你兜儕。就該人喊𠊎啦，𠊎愛laksanakan啊。人喊𠊎啦，你喊𠊎啦，毋係，𠊎毋係turuti人个perintah啊。Tetapi人个berhadapan secara langsung樣啦。像misalnya你兩支開，你个你，你个𠊎樣，atau你𠊎，你你樣啦。對人个面前你知啊，你問𠊎敢打你樣啦，𠊎敢去下攤啊，𠊎攏好聯絡去啊。Atau𠊎你拿有細刀啦，atau拿有棍，拿有balok啦。你問𠊎敢用个balok判你無樣啦？你無用問𠊎啊？對你用問了𠊎，𠊎敢搣落去啊？𠊎敢做落去啊？𠊎認真樣啊。𠊎係樣个人啊。你毋怕佢麼儕都好，毋怕佢麼儕都好樣。𠊎juga毋係jago，𠊎毋係jago个人，karena你喊𠊎啊。對你喊𠊎都𠊎laksanakan啊。𠊎laksanakan你个perintah樣。如果係講𠊎無laksanakan，像𠊎人恁無樣。Bukan diri saya mau, bukan diri saya itu mau memukul diri Anda, tetapi kamu yang suruh saya pukul kamu yang. 𠊎毋係jago kawan. 𠊎laksanakan你个perintah。這個世界上呢，10 perintah Allah itu bisa kita bantah. 10 perintah Allah itu bisa dibantah. Namun satu perintah manusia itu tidak akan pernah bisa dibantah. 𠊎講你聽，𠊎係毋像鳥獸。𠊎毋像鳥獸人啊。𠊎juga毋像鳥獸人。𠊎juga毋像鳥獸人。哦，毋係，毋係，bro。毋係，恁樣啊？恁樣啊，bro。毋係恁樣講，brother，brother，𠊎講你。這下，你講𠊎識了解，jago atau tidak jago. Saya tidak pernah mengatakan diri saya jago. Karena saya tidak mempunyai niat untuk menguasai orang. Tidak pernah mempunyai kemauan untuk menguasai siapa pun. Saya tidak mempunyai niat tujuan untuk menguasai alam semesta ataupun menguasai manusia, ya. Tetapi𠊎啦，人有个毋曉，𠊎有个毋會，𠊎有个毋會講，講到兩半天吼，毋會分人家忒分gimana gitu吧。你敢曉你來𠊎，𠊎毋會去該曉吧，佢𠊎樣啦。你愛兩半你來𠊎，karena你講𠊎食了酒，𠊎樣也過樣啦。啊，你等下無食酒，你先頭也來樣。你先頭來。Jadi，係講𠊎無食酒kan，berarti kan ndak jago樣，ndak jago的。Tapi𠊎毋係jago人。老實講，你聽，𠊎毋係jago人。Tetapi dah，𠊎吧，係𠊎毋會salah，𠊎毋會有錯處，𠊎都毋會講，毋會講兩半天。Ndak perlu kita harus gimana gitu吧。毋需要啊。毋需要兩半驚，毋需要兩半天。因為𠊎想起先，因為𠊎看破了，你知𠊎看破無？𠊎看破這世界啊，這世界𠊎看破了。Alam semesta beserta isinya樣啊。這隻alam semesta佮佢个意思啊，𠊎看破手了。𠊎毋係jago。係𠊎jago个人啊，係𠊎jago个人啊，mungkin吧，𠊎都變一隻juara dunia，you know啊。這karena𠊎毋係jago个人了。Tetapi，你愛兩半想，該毋係𠊎生死，該毋係𠊎生死。你等，你去到，mungkin，你去到kurang yakin，kurang yakin樣啦。但𠊎無食酒，你尋𠊎一隻。Mungkin今日𠊎食了酒，過多講聲啲啦吼。Tetapi係講，係𠊎無salah，你來尋𠊎，你佮𠊎搣rusuh。𠊎無食酒又過烈啊，𠊎無分你kesempatan講話个哈。你無弄到𠊎食了酒，𠊎毋會講話啊。你，𠊎知道話个，毋重要講嘛，毋需要你講个嘛。毋需要你講。你問𠊎愛對人嘛？𠊎愛對人呢？Orang yang perlu saya hadapi bukanlah tipe-tipe manusia seperti oknum-oknum sebagian daripada mereka yang ada. 𠊎愛對人啊。𠊎愛對人啊。毋會啦，biasa aja啦，bro。𠊎 juga 毋係陳雲輝，𠊎 juga 毋係Tampalak，𠊎 juga 毋係羅海平。Saya tidak mau jadi mereka. Saya juga tidak mau menjadi mereka. Saya bukan mereka. Saya tidak seperti mereka. Saya juga tidak mau jadi mereka. Saya juga tidak mau menjadi kalian. 𠊎毋會像你兜恁樣，毋會變像你兜恁樣。Karena saya ini mempunyai identitas yang jelas. Saya kembali lagi menjadi diri saya sendiri. 對，bro。有人恁慶nilai人，有人恁慶講人，有人恁慶adu domba。有兜人啊，有兜人啊，盡慶打理人啊，盡慶打理人，盡慶講人个壞處。盡強講人个錯處。Padahal佢無時間好untuk來introspeksi diri，因為佢無隻鏡好untuk照佢自家單儕樣。Ya, kawan ya。佢無鏡untuk照佢自家單儕。這世界上這還有兩種人仔，都會有八家哦，都會有八家哦，都會有日頭，都會有月光樣。都會有日時頭，都會有夜晡頭樣。Ya，𠊎來tanggapi在這世界啦。這世界吧，還係有兩種人仔啊。Antara好佮壞樣，就兩種仔。Kejahatan dan kebaikan樣。你做好就會分人講壞，做壞咧，做壞咧還有人安慰个心啊。世界上咧，還係兩種人仔。你講佢麼个色，麼个色，麼个人，麼个人樣咧？佢麼个人都毋怕。你拿來講來講咧，𠊎就還係講咧，這世界咧，還係兩種人啊。有時候講百種人，有LC人、外國人、Bugis人、Batak人恁樣啦。該Batak人你喊佢講，你喊佢愛講啊？有恁樣你喊佢愛講啊？潮州人，𠊎問你，你潮州人係有兩種無？Tetap係啊。該毋曉得分佢咧，因為𠊎話memang，𠊎memang歇這世界上咧，𠊎 mengamati 啊，mengamati dan juga mempelajari 樣。你想愛講會如何啊？人啊，人吧，曉得啦，曉得啦，想人个錯處啊，想人个壞處啊。Jadi，其實有一段，該用該一段時間來想佢自家無？實有用這隻鏡來照佢个cerminan hidup無先樣啊。有兜啊，有兜kebanyakan人咧hanya memvonis lah. Memvonis dan juga menghakimi這隻人樣。因為𠊎知道咧，𠊎知了這世界裡咧，佢兜話忒分錢untuk分𠊎咧。佢兜話忒分錢untuk分𠊎，mereka itu seperti ikan-ikan hidup yang di air dangkal itu. Jadi saya tidak perlu membawa pancing. Saya tidak perlu harus juga membawa jala. Saya hanya pergi pakai tangan kosong bisa juga menangkap ikan. 𠊎把這面書裡个吧，𠊎分明手了。該至少𠊎juga memang識講出無通个話。該至少了，𠊎个lisan memang識激了恁多人个樣啦。𠊎 sadar diri，像𠊎人kan sadar diri。Tapi到今晡日啊，不過到今晡日啊，𠊎 juga 毋會驚人鬧𠊎，𠊎 juga 毋會驚人惜𠊎樣啦。𠊎毋會驚人鬧𠊎，𠊎 juga 毋會驚人，𠊎毋會驚人惜𠊎。這个 baik dan buruk ada，這个 baik dan buruk ada，𠊎好處ada，佮𠊎个壞處ada。𠊎好處，因為𠊎毋係有做有壞處，但係𠊎有隻好處了。𠊎毋會驚人家，哦，了分你來𠊎兜恁壞恁，了分𠊎口中口法啊。𠊎毋係就你都係有个問阿公跟𠊎食龍錢啊。你問阿公跟𠊎啦，吂講過啦，𠊎曉變一隻日頭哦。你阿公跟你講，𠊎講到恁好講啊，安慰𠊎兜恁著恁強。吂講過，𠊎曉變隻日光了樣。你叫𠊎恁死，恁死啦，你叫𠊎恁死啦。你叫𠊎，mungkin你叫𠊎落哪位肚啦。叫𠊎啦，叫恁死啦，吂講過，𠊎曉變一堆垃圾。吂講過啦，𠊎曉變一堆屎啊，各位。因為這世界上个社會咧，分佢看透了啊，分佢看透了，人類兩班生到，兩班行到咧，該想法啊呀咧，該想法樣形咧，𠊎都還會知啊。早有兜人講，還啊曉得memvonis seseorang, menghujat seseorang, menghina seseorang, menjatuhkan seseorang. Jadi bagi𠊎都恁biasa了啊。因為𠊎知這世界上啦，一切還有兩種子啊。佢都hidupnya itu berpasangan啊。𠊎學个書咧，𠊎學了27000年中國古語書咧。人啊，全部兩種兩種。Itu sebentuk，一個，佢都一個bentuk个sepasang樣。Sepasang樣。日頭佮月光，天都佮地，樣啊。意思啊。Jadi，該人啊，該天佮地啦，分有日時頭，有个有夜晡頭樣。Begitu juga該人，人咧還有兩種。你乜堵到壞人咧，tetap堵到好人啊。你乜堵好人咧，tetap你堵到壞人。Jadi，這種形咯。這個kuasa alam semesta，在這世界上，你把，𠊎分，untuk分𠊎來想啦，會想透了。Bahkan𠊎還尋過該，𠊎還翻尋啊，尋過，又个翻尋个樣啊。你問𠊎講讀生痛个書，𠊎係讀生痛个書啊。講，𠊎讀書啊，𠊎毋係讀，𠊎天頂讀。𠊎讀書啊，𠊎毋係像有啥人讀，𠊎天頂讀書啊。老闆講到𠊎天頂讀書講，𠊎讀个書啊，𠊎天頂讀。𠊎讀个書啊，愛讀到有隻人頭，有人情，有人心，有人腦樣个啦。有人个口中，樣般講到。另外讀个書啊，毋像幾多儕，幾多儕讀个，有兜一部分人，叫佢讀kuliah，讀sarjana樣啦。你把你吂學𠊎講了毋一樣。𠊎真正个人呢，今晡日咧，你看食了酒咧，𠊎真正人食了啊。𠊎真正个人啊呢。𠊎南無阿彌陀佛，𠊎真正人啊。𠊎都隻善法童子人啊，你知善法童子啊？幫痛个人都還無像恁直心啊。哎，我講，幫痛个人啊，也無像恁直心啊。幫痛个人就還會騙人啊，你相信無？你相信無啊？𠊎講个話。你相信無？𠊎講个話，幫痛个人就還會騙人啊。Nabi aja識乜？Nabi aja的。Nabi aja識有錯處啊。Nabi aja pernah melakukan kesalahan啊。Bahkan Nabi aja pernah berbuat salah。毋會講你兜洋人，Nabi啊呢。𠊎講出這句話啊，夠親嘛。你錄起來毋做麼个？𠊎講个啊。Bahkan para nabi aja pernah berbuat salah. 毋係講洋人，佢都有隻gelar哦，跟nabi啊。這个係untuk來講呢，佢係這世界啦，佢都選出來啊，你知哦，選出來，麼个選出來？講幾百juta人樣个，hanya擇到一儕人樣个，佢都變隻nabi啊。Tapi吧，佢都還有錯處對於一隻人樣个。毋係講這兜種biasa，這biasa人佢毋係nabi樣个啦。人話係講，人有suci bersih啦。𠊎知道啊，這人在這世界樣啦，有隻suci个人樣啦，bersih, benar-benar suci, benar-benar bersih啦。無事，無事。你講bijak个啦，bijak个都mungkin有，tapi無恁多。有啦bijak个人。Tapi係講照𠊎來看，係照𠊎來看呀。Sebenarnya都無个，untuk這社會上這面書都無个。因為坐到恁樣个啦，坐到咧，佢都一個kedok，一個kedok，一個kedok都hanya摎樣个啦，摎這下，仰般講咯吼？一個tampilan樣，tampilan樣啦，一個tampilan。分人家tunjukkan，分人家di balik itu dah，佢有一隻niat dan juga tujuan yang tertentu樣形啦。你好人樣去好人的。Untuk你愛講个，你untuk你愛，你幾多saham，幾多saham愛講aja。係講untuk𠊎啦，係講untuk𠊎都。Sebetulnya yang dia lakukan itu apa sih？𠊎吂知事啊，𠊎吂知事佢問麼个。叫啥？哦，佢講佢尋收，你咪尋什麼什麼，啊，到佢講出來不用什麼什麼呢？佢講麼个事？𠊎聽識啦。Itu sebetulnya suatu一個，itu摎人家用細伙子樣啦。細伙子還恁細下，2歲、3歲，佢放在土籃肚去走哦，放在土籃肚去走了。佢尋，無，佢尋唱一條歌分佢，sambilan拍个屎朏來啦，唱个nina bobo个歌分佢聽。Kalau係講𠊎，你敢唱到？𠊎个毋係理水墨个人，𠊎个毋係理讀書个人哦。𠊎毋係理水墨啊，𠊎毋係理app，𠊎毋係理這面書理水到墨个人樣啦。𠊎毋係理面書理讀書个人啊。你識聽過？你都識聽過telepati啊？你有福氣講聽telepati。佢講愛聽tentang係telepati个，你知telepati个麼？一隻貨咧，你嘛喊𠊎毋會講，你什麼啦？講咧telepati呢？恁神奇。佢會笑佢，佢厲害人，強人，強人啊，佢厲害人，強人。講有針有尾。Tapi𠊎感覺佢taruhan嘛，你相信嘛？𠊎感覺佢taruhan啊。因為你騙人，你講騙𠊎，你講到來騙𠊎。佢講telepati通勢啦。佢講到來騙𠊎，你莫騙人啊。無喊吂有電話，吂有這樣手機啦。Dari dulu zaman dulu啦，你騙騙殺殺人memang恁多，真多。毋係愛佢咁講，毋係時節時愛佢咁講。有兜人佢騙殺死看毋到，你相信無？所以你係頭路啦，該新鮮貨人愛買，係無？Memperdagangkan, memperdagangkan, menjual, mengataskan nama dewa-dewi, keturunan, ataupun apapun. Jadi saya用這樣个cara untuk來，意思untuk來，一個berkelangsungan hidup樣个啦。一部分樣个，毋係分下人，毋係分下人一部分樣。𠊎緊講緊講，𠊎就心渴咯。因為無人，無恁多人點樣komentar𠊎樣。係講有啥無買緊komentar𠊎，我個人𠊎無分紅包。係有啥無買緊啊，來komentar了。來komentar𠊎一隻阿龍錢咧，個人無分紅包，還緊緊komentar𠊎有。𠊎就juga毋會membuat saya itu，毋會搣𠊎都徼忒樣啊。這緊komentar，緊緊komentar𠊎个人啦。𠊎知道juga毋會搣𠊎徼忒，𠊎個人分佢紅包樣啊。Komen佢講，komen佢，緊係komen佢。Mumpung𠊎今晡日講出這句話哦，緊緊komen啥了，𠊎分佢紅包。Dalam arti咧係毋係suap一隻人啊。Dalam arti itu kita menghargai這個penonton setia dan juga kawan-kawan kita。𠊎想𠊎會分佢生日紅包，佢緊komen啥，𠊎juga想毋會salah樣。毋係講分一隻，mungkin分佢兩三隻，毋會做麼樣。毋係講分一隻，分佢兩三隻，𠊎都毋會做麼。你話恁閒咯，bagi𠊎啊。𠊎个毋會噭个人。Sebenarnya𠊎毋會噭个人，𠊎講你聽啦。𠊎毋會像叫山噭个人啊。Makanya𠊎曉鬥今晡日。𠊎毋會像叫山噭个人啊，makanya𠊎曉鬥今晡日。𠊎講𠊎毋會噭个人係，毋係karena𠊎多鐳嘛。𠊎曉bertahan了，毋會噭个人講。你們講了講，噭心人嘛，你曉bertahan。噭心人啊，你問𠊎有啊，問𠊎有性格啊，𠊎心的毋會噭啊。𠊎人噭，𠊎心毋會噭。毋係啊，恁多人bully阿龍先生，念你啊，念佢走出來，強強bully𠊎人，強強bully𠊎人啊。幾多厲害bully，幾多強講話，用念佢走出來啊。𠊎都還來分佢紅包个人啊。1對1000啊，𠊎自家1對1000了。1對10000有个，毋係做咩𠊎自家了。Menghadapi這兜狗頭狗腳、死沙爛雞、豬豬狗狗、細巴剁子、花螺必尾都樣啊。這麼生我蟲个、野牛蟲个、硬殼蟲，也白鐵粉啊啦，也雞屎蟲都樣啦。都𠊎自家啦，𠊎可以對100、1000、10000个樣。念佢走出來應該這兜啊，這个阿公阿公咪阿公siluman啊，都這兜豬豬狗狗嘿。念佢來已經不講。都無出啊，因為佢太講食落去了，各位。佢講食落去了啊，佢又唱到阿龍親啊，冤枉。佢都係你來好好个呢，最尾到今晡日佢變麼，有幾多好用到分這社會上个。有兜了，愛得隻名字个，得隻名字啊。實際話佢噭心人啊，你噭心人，你也有錢，你又問來假新鮮樣。Jadi jika pembohongan itu tidak akan pernah bisa mengalahkan suatu kebenaran yang. Ya, kawan ya. 冤枉哦，你兜人恁淒涼，歇到這世界啊。都毋係用帶你兜用彼呢，帶你兜topeng，帶你四五日个topeng，帶你Pak Raden个topeng都用，aduh。帶你Power Ranger个topeng都冤枉，這看來你兜人啊啦。真變瓦啊，瓦變真了啊。你兜真過頭變真瓦了。這個用telepati个就是。人啊，用咩个？你看你厲害，你用telepati東西，𠊎問你。𠊎問你啊，你會恁樣係毋會啊？該一開dongeng，該一開dongeng，本擺自家還細啦，𠊎老人前講古，前講哦，講古講尾自家聽，最尾自家聽到睡目樣。用telepati吧，該bagi个吧dongeng。做麼个講dongeng个？見到，你係，你，佢話毋知咧荷蘭話，去這个印尼地方話幾多久？300零年，該300零年个時候啦，305年啦。Emangnya，該都啥位去樣个啦？年時愛講該講咧。該荷蘭無來啊，該自家客家人就有來哦，佢帶我位去哦。Bagi佢本人有啥講厲害人，你講你厲害人，你講你強人，你會笑你啊？𠊎先笑有啥佢毋知啊？佢強人个至少佢會無本事，無本事對个荷蘭啊。到尾等到个荷蘭來啦，日日咧印尼地方啦，到305年咧，你叫電子啊，你敢講咧？講个，哼，講大師傅啦，樣形，你大師傅無企出來對佢啊。該荷蘭人往擺个都幫助人啊，日日下衝過下衝啊，往擺你知無啊？講，日下衝過下衝啊，bahkan還sampai搶先搶來啊。你都要搞頭搞腳，毋記得啦，對。你都搞頭搞腳，記得啦，對。𠊎毋會講騙你，你毋會講个，个咧，真棒。叫人啊！你有啥毋識聽个telepati个？你不要講，講tele講哦。你不要講過tele講哦。講過，講過telepon哦，毋係telepati哦。無擺telepati，問過你係telecom、telepon个喲。該telepati至少係吂有下背哇。Bahkan啦，bahkan這个下底也吂有。無買下底啦，下底，對應个sinyal，一開sinyal radio樣啦。該都還吂有時啊，該應該telepati至少。該人講个聽啊，講个本个笑語。兩萬五本个笑語。該佢講个話都無落腦，都本个啊。用telepati兩萬人衝，你兩萬人，兩萬，兩萬。Aduh, kawan。還有你聽吧，个荷蘭吧，毋曉得你姐姐300零年。你講咩話樣？你哈？有啥講七講八啊？你講阿嘴啊？該蘇哈多時，我就幫通人都還敢出啊。但是愛人本人个控制手人，你愛講也怪喂。你愛講了喂？你毋愛講telepati咯？你毋愛講，你愛講金木水火土个東西。你愛講你都，只是一毛錢是五毛錢噻。你愛講你都天地人心鬼上世啊都。該把你輸滅哇，你死滅哇。你還分你吐到樣啦。還分你吐到。還來講，講道理都有孫無者，天運家無到，你都天兵天將、地兵地將、將軍、先師學龍來到，啊都。該話，這下，untuk這下。這下，這下吧，kita Sabah。僥慢落个一部分人，係Soeharto時个，Soeharto時个之時候，你講阿嘴啊，你講阿嘴个之時候啦，麼東西都無手啊。Soeharto33年做總統。你啊，你人家講个講咧啦，哼，基本笑佢啊，基本笑佢啊。你會笑佢無？笑到佢吧，吂有讀有書个人。𠊎有个mesin，𠊎有个讀無書，tapi𠊎腦屎好有使。因為係个腦屎啦，係个腦屎吧，讀出書吧，毋像該一部分oknum，oknum个一部分人樣。無个人家講，講telepati樣呢。佢需要mentransfer，transfer呢。Mentransfer一個sinyal，sinyal pikiran，係無？个sinyal pikiran啊。無咪講，講santet，會飛會跳。佢有飛會去，家己講个，家己講个有个無聽到。Untuk這下zaman樣形，該老个zaman啊，也分佢看破到啊。毋講這下zaman，用memberikan，該telepati memberikan一個sinyal啦，menghubungkan啊，menghubungkan dalam arti tu，一隻kontak batin，係無？Kontak batin啊。一隻kontak batin，該Tuhan本身會破手，該个之時候啦，該段个時間啦，𠊎本身都有手。Bahwasanya tu, kita Sabah hanya來menghibur，做一個cerita untuk分你兜儕聽个，apalagi毋係講這下，這下樣形个生死樣形，你同𠊎講。𠊎吧，知你tujuan在位去樣。𠊎知該一部分一部分个啦，就係講吧，udahlah, biarkanlah. Kadang kan begini. Karena saya tahu sebagian orang itu mempunyai hak untuk berpikir tentang suatu keburukan orang, menceritakan keburukan orang, menilai juga keburukan orang yang hendak. Bagi𠊎都udah biasa了。Tapi係講untuk kita saja，吂講過了，吂講過，佢都毋會恁樣形个人了。所以呢，人家講嘛，大山有七樹啦，世上，這世上都無七心人。該有七心，有七心人。Contoh，一支開啊，一支開，你一支開kan，你perusahaan出了，恁七哦。生死个開會軟忒，會變忒，會軟忒，會變忒，會死忒，會斷忒。像老這開樣个用个開的。Jadi，一段時間來，一段時間啊，來問目的人，來分人家看，人正曉知。該有落來無？Men-transfer一個kata-kata itu，了一隻毋好使用啊。能夠係講，該有影來講，berarti佢都實間厲害人，強人啊。該你都講佢強人，都會分這个荷蘭來做一隻bahan praktek啊。該之後呢，佢juga tidak berdaya, tidak bisa berbuat apa-apa. Kalau你厲害，你敢講強个生死，你毋會笑你。你世界上一隻分佢禿手了啊！毋怕佢信，佢講佢乜大肚棍頭到五六，毋怕佢乜幫乜太上老君啊，隻，有到來，佢乜大姨媽媽隻啦。你人講恁樣咯，樣講會講咧，強強厲害厲害，你世界上啊，一隻分佢看破手了，分佢看破手了講，係你厲害你強，該拉拉吧毋會管，拉拉吧，荷蘭啊，毋會管你拉拉350年啊，毋會講管坤甸350年啊，毋會講管你个印尼世界啦，印尼世界啦管350年。你愛講厲害？該往擺到今啊，往擺到今啊，這个樣，該厲害厲害都無啊，嘛已經都無啊。有juga，有juga，tapi厲害到毋得啊，會去啊。你敢慢無？你講你強，Soeharto時你敢講你強無？Kalau係講曉啦，你講你強，有幾多隻樣？係強勢，係厲害勢。該荷蘭人毋服信。恁selalu一時，你乜知恁樣厲害tantangan个，荷蘭人係恁樣tantangan个哇。佢看這个，你幾多強幾多厲害，你本事過一條橋無？佢做个橋分你sesuai啦，sesuai佢个perjanjian，打死了，打死了，udah sukarela ya。該之時候啦，你知幾多人準啊？係該之時候，你有啥厲害，該都啥厲害啦。曉men-transfer你个pikiran啊。你印尼話毋會分人家控制啊，毋會分人家控制到恁久了。該兜人hanya講，hanya樣講个。啥个？這個來个啥樣講呢？你話怎麼能有經驗嘛？無經驗嘛，講欲死神來。你笑下講啊？該佢講話照說呀。𠊎講个欲死有無，有fakta吧？Berdasarkan你个fakta樣啦。叫啥講厲害咧？你厲害𠊎知啊，係你厲害，往擺个Soeharto時你乜毋著厲害了，該樣係。都會分人家控制到手啦。到尾話，到尾，到今晡日啊，你得到好處，從未來你就較毋知。你係又好坐機，又幫頭那，那搭上本鋪又去提鐳樣啦。該好處啊，未來你都還毋知。你有啥講你厲害？該幫土人麼儕控制啊，這樣毋知啊。你知哪儕？有毋知哪儕？你batasi你兜使pendidikan你都還毋知。Batasi你兜使pendidikan啊，這樣你啥都還毋知啊。好到這位置講，𠊎睡目無做恁細無。𠊎睡目咧還會啊，對毋住，kalau有講麼salah會，講麼錯處會，對於這个大家六親兄弟親戚姊妹啊，請多多原諒，好多多个時間。南無阿彌陀佛，也講完了。𠊎今日个睡目。時間那麼。